ศรัทธาเอ๋ย บัดนี้จะได้เริ่มในเรื่องมัทธกุณฑลี เป็นนิทานธรรมบทกล่าวแจ้งแถลงชี้ มีในเรื่องธรรมบทภาคที่ 1 ยมกะวรรณะ ปัทโม ภาคต้น บ่เดาดนแต่อย่างใด บัดนี้จะได้เริ่มในหน้าที่พราหมณี โยมแม่เอ๋ย อทินนะบุพโก พราหมโณ นั่นเป็นชื่อผัวของข้อย ยังมีบุตรตาน้อยคนเดียวแม่นงามหญิง ความเป็นจริงพ่อแม่ฮักดังแก้วแพงยิ่งจังหน่วยตา บัดนี้บุตรตาหล้า 16 ปีเจริญใหญ่ เฒ่าอทินนะจักว่าเป็นจังใด ทางขี้ถี่โลดเหมิดบ้าน ไผเว้ากะบ่ฟัง คนโลดซังลาวเหมิดบ้านเหมิดเมือง ขอบว่าลาวขี้ถี่ มื้อนี้โอกาสดีสิได้เอิ้นลูกน้อยมาจ๋าเว้าสั่งสอนมองกันนา มัทธกุณฑลีเอ๋ย แม่นเจ้าเฮ็ดหยังอยู่ ออกมาหาแม่จักคราวแน่ลูกหล้า มัทธกุณฑลี กล่าวถึงกุมารลูกชายหล้าคนเดียวของพ่อแม่ ฟังกระแสวาดขอมารดาเอิ้นเรียกขาน แม่มีการจั่งเอิ้น เอิ้นเรียกขานไข เรื่องอันใดน้อมารดาจั่งได้ทันลูกชายน้อย แม่เอิ้นข้อยมาหยังให้ชี้แจง ขอให้แม่แถลง ลูกยินดีสิรับใช้ ลูกมาแล้ว ลูกมาแล้ว คุณแม่จ๋า แม่นมีเรื่องอันใดน้อแม่น้อ มัทธกุณฑลีเอ๋ย คือว่าในตอนนี้เจ้าก็ฮู้อยู่ว่าครอบครัวเฮาเป็นคนมั่งคนมีเศรษฐีมั่งมีเงินล้าน ครับแม่ พ่อของเจ้าเป็นคนขี้ถี่ มื้อนี้พ่อของเจ้าไปเก็บหนี้เก็บสินอยู่ในบ้าน แม่ก็สิถือโอกาสนี้บอกดังสั่งสอนสละ มัทธกุณฑลี แม่มีเรื่องอันใดก็สั่งสอนก็บอกผมโลดครับแม่ บัดนี้นา เจริญสุขทุกถ้วนหน้า ประชาทานเจริญเดชลา ในมื้อนี้ ไผลักหนีเป็นนอน ผู้ดังทนให้บุญล้นหลาก โดนโดนมาจั่งเห็นพ่อนั้นเจอกันเพียงดำเทื่อ อย่าหนีเมือดอกก่อน ข้อยแม่นคมบางให้ข้อยเกณฑ์เด็กน้อย ขอความสุขราบรื่นจงเกิดแก่พวกไทยเฮา ผู้เอาตนมาฟังแวดระวังจะเวียนล้อม ผู้เพิ่นผอมไข้อ้วน ผู้เจ็บเป็นให้หายป่วย ผู้อยากรวยให้เจ้าซื้อเลขท้าย ผู้เพิ่นเฒ่าให้หนุ่มขึ้น ไผผู้ทุกข์โศกสะอื้นไข้เสื่อนดอกสดใส ผู้นอนไหลกายมีคนปลุก ผู้ทุกข์จนให้รวยแบ่ง ผู้อืดแฮงเจ้าเพลียล้านั้นแขนขาให้แข็งคอ ผู้ที่เตี้ยบอดตัวความพ้นเจ้าให้ทรงสูงเอ ผู้ที่มีภาระยุ่งให้มีทานคันธาสาลา พวกชาวนาสนุกดำ พวกค้าขายก็ให้มีคนเส พวกเจ้ามือสนุกได้หมู่ ผู้แทงสนุกเถก พวกปากเกิกให้เว้าได้ ผู้เมาเหล้าอย่าย่างเส โยมแม่เอ๋ย อีกอันหนึ่ง ผู้บ่งามยามเพิ่นเอกของแห่งของละอ่องตา ผู้ที่สวยสูภาคให้เตรียมสวยเจ้าพันทอง ผู้บ่ทันมีเจ้า เหงาหัวใจให้ได้คู่ ผู้ที่มีคู่แล้วขอให้มั่นอายุยืน อีกอันหนึ่ง ไผผู้มักลาบเล่นนอกม่วนเสียนเป็นประจำแน่ อย่าอืดคำเฮฮา ให้เลื่อนไหลปานตุ่มกิ่งงา ชายหญิงได้เป็นฮั่งหมาย หรือชายได้ไล่เนื้อครัว โยมแม่เอ๋ย ราชการทุกหมู่ พ่อกำนันผู้ใหญ่บ้าน ศรัทธาสร้างนา กาดังกันนั่นละนา ศรัทธาอยู่เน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 ่ นั่นแล้วล่ะ อุ้ยเด้น้อง บัดนี้หันมาเข้าในนิทานซ้ำสากล ตอนนางพามณี สิได้ออกปากต้านนั้นจะเว้าแม่นต่อไปเด็กน้อย ปุตตาคิเวน อันว่าความฮักลูกนั้นคือเสือกผูกคอ พ่อแม่เพียรเพ่งฮักกะดังตานั้นสองกำ จิตน้ำแหวนจิตน้ำสอยเงินคำมันล้ำค่า บ่ทวงห่วงบุญตา ย้านแต่ลูกสิลื่นคอ ของเขาแม่นเก่าสีเด็กน้อย ลูกนี่ก็มีอยู่ตั้งหลายอัน ลูกบันไดนั้นทำคุณกันขึ้นเฮือนดอกลงได้ อยากคือลูกบันไดผู้ใดมาเขาก็ขึ้นหาลังเทื่อลังที ตีนเขาเหยียบดอกจิงไก่ เจ้าทำสัวดอกลงไป มีแต่คนสิเหยียบย่ำ เติมสามน้ำทวี อุ้ยเด้น้อง ลูกจิกขอว่านี่ดีกว่าแขนคอควาย ว่าอย่างดีกะแขนงัว บ่อาจเอาไปแขนสร้างลา ลูกโป่งลางที่ดังก้อง ไผได้ยินกะสมสอบ สมแต่ข้อหมู่สร้าง งัวควายนั้นเพิ่นบ่แขนเด็กน้อย ลูกที่กาดลูกที่เห็น พ่อและแม่หรือมารดา บ่แม่นหมากะสุนัข อ้วนกะเยิมยังแขว นอกจากลูกนี้แล้ว คำเอ้ยอย่าเป็นหลอก ปอกพ่อแม่กะบ่ดี ยิ้มพ่อแม่กะขี้ร้าย สิเสียเสียสาสาย ธรรมดาขอสร้างกุญชโลต้องตูใหญ่ แนวได้เกิดประโยชน์ดี พ่อแม่มีประโยชน์ย้อนดอกโตเจ้าจั่งไขว่ถาม แนวใดคนสิเหยียบย่ำซ้ำเติมวงตระกูลเน ทูลหัวเอ้ย หมื่นกิโลให้ไกลเวลา เห็นคุณครูรู้จักไหว้ เห็นคุณนายรู้จักทอม เห็นพระสงฆ์องค์สามเณร ให้ฮู้จักนอบน้อม อย่าแข็งถือแม่นดังตองเด็กน้อย พรแม่อื่นรู้จักครับ รู้จักผม อันคารมวาจาให้ม่วนหูกว่าชาวบ้านลา รู้จักทำงานสร้าง ขยันทำซอยพ่อแม่ ญาติพี่น้องมาแวะ ให้ฮู้จักรับต้อนนกเรียนรู้อ่านวิจารณ์ เฮาอยู่ร่วมเพื่อนบ้านนกสงเคราะห์คณะฝูง เฮือนต่ำนั่นแม่นเฮือนลุง ให้จื่อจำเอาเด้อหลานนา เฮือนสูงแม่นเฮือนปาง เอาและอาให้เจ้าแว เฒ่าแก่ญาตินั่นผู้เฒ่านั่นสอนเจ้าให้จื่อจำคำ อย่าทำตัวคือดอกพ่อเจ้า โอ้ย ทางขี้ถี่นั่นเมิดเมือง กินแต่งาน เอาแต่งานเจ้าของเอง ผู้อื่นอื่นบ่เคยเว้าลา มีวันนี้ไทบ้านไกลมาขอเข้า เพิ่นมาขอเฮือนเฮา พอเจ้าโอบมาใส่ ไผมาเฮือนลาวกะซัง ไผมาแวะกะหน้าบึ้ง บ่เคยยิ้มดอกทอยาย แต่ผากขาดลาวกะเจ็บเสียงไว้ ไผกะนายสังลาว เขากะกินบ่เต็มพุง จ่งไว้ขายโพดหลายหายลา ไผกะนบให้ลาวตาย คนฉีดตักมักได้ ไผมาเอิ้นไปใส ลาวกะบอกว่าลาวป่วย น้ำกาบมื้อละบวย พามาบิณฑบาตเช้า หนีไปเล่อยู่สวนแก่ ของเต็มเฮือนมีบ่แพ้ เพิ่นมาแผ่บ่เคยทาน เขาจึงขานนำลาว ลาวขนานคันเต็มบ้านนา ลาวบ่เคยให้ทานแต่กันก่อน ฮอดมื้อนี้ไปถามหนี้นาแต่เขา เจ้าอย่าคือดอกพ่อเจ้า กินของเก่ารู้จักหาเด็กน้อย รู้จักกิน รู้จักทาน อย่าที่แพงเป็นหายนา คนสินบให้ลาวตาย คือกันกับพ่อเจ้า จงจำเอาคำแม่นี้ว่า ลูกแม่เอ้ย โปรดลูกเชื่อมันนา แม่สอนเด้อ ลูกแก้ว คันฟังแล้วนา หายเห็นตองนั้นทอนา ลูกข้าเนื้อน้อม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  นี่ล่ะลูกหลานมัทธกุณฑลี เจ้าใหญ่ขึ้นมาเจ้าจะคือพ่อเจ้า กินของเก่ารู้จักหา รู้จักกินรู้จักทาน อย่าที่แพงเป็นหาย คนสินบให้ลาวตายคือกันกับพ่อเจ้า จงจำเอาคำแม่ว่า โปรดเลือกลูกเชื่อมารดา แม่นี่สอนจังซี่ ตนเจ้าให้จื่อจำสละมัทธกุณฑลี ครับ อย่าเป็นคน แม่ ขี้ถี่คือพ่อเจ้าเด้อลูกหล่าเด้อ มัทธกุณฑลี ครับแม่ เอาแม่ เออ โอ้ เฒ่าอันนี้ ว่าแม่นมาล่ะติแม่ เสียงป่องล่องแป้งแรงอยู่ คันแม่นฝนบ่ตกลัดทาง กะสิบ่ได้ยินคำนี้ล่ะเนาะ นี่เนาะ มา ปาดติโท เฒ่าอันนี้ หาว่าข่อยว่าดี หาบ่ข่อยว่าบ่ดี หาว่าข่อยขี้ถี่ เจ้าบ่อัดหีไว้ตามข่อยสั่งเป็นหยัง เออ นั่งอยู่บ้านบ่มีเวียกสนุกคุย บุย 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 สั่งบ่เห็นใจข่อย เก็บหอมมาออกแต่น้อย จนว่ามั่งว่ามี ผัดว่าข่อยนั่นขี้ถี่ ดูกะจั่งมี ขี้ถี่กะจั่งได้ มาเว้าปานข่อยบ่ได้ยิน เพราะอยากมดดินแห้ง เมียเอ้ยเมีย เห็นผัวแพง ผัดผัวว่าผัวขี้ถี่ บ่อยากห่าง บ่อยากมี เจ้ากะหนีจากข่อยซะติแล้ว สิว่าหยังล่ะเฒ่าอันนี้ แน่ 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 บ่แม่นหูเจ้าแว่ติเฒ่าอันนี้ ผู้ใดไปว่าเจ้าขี้ทงขี้ถี่ ข่อยกะเมียเจ้า เจ้ากะผัวข่อย เมียจะมาสิกล้าเว้าพื้นผัวเฒ่าอันนี้ เจ้าอย่าเว้า หูข่อยบ่แว่ หูข่อยบ่ได้หนวก จะเว้าเต็มปาก ข่อยได้ยินเต็มสองหู ว่าข่อยนั่นขี้ถี่ สอนลูกสอนเต้าไปหยังจั่งเว้าจั่งซั่นแท้เฒ่าอันนี้ เอ้า เจ้าว่าหนึ่งเจ้าได้ยินว่าข่อยว่าเจ้าขี้ถี่ติ แม่น บ่แม่นดอกพ่อเฒ่า เจ้าเข้าใจผิด เจ้าว่าจั่งใดซั่นน่ะ ข่อยบ่ได้ว่าเจ้าขี้ถี่จักเทื่อ ไผสิไปเว้าพื้นผัวเจ้าของเนาะ เจ้าว่าจั่งใดซั่นเฒ่า ข่อยขี่รถก่อนสิเข้ามาบ้านบึงแก่มานี่แม่นบ่ ข่อยว่า เอาพี่น้องทางบึงแก่จะได้มาหว่านกล้าถี่แท้ ข่อยว่าจั่ง ซี่ สติ เอ้า เจ้านั่นเว้าไปทั่วทีปทั่วแดนเปียง เว้าค่อยๆ หนึ่งเด้ล่ะ เอ้ย อุบาทว์อุปโลกน์พางาน เบิ่งเป็นหยังพี่น้อง พ่อใหญ่แม่ใหญ่บ้านบึงแก่เอ้ย ไทเฮียนเดียวกันเว้าได้ยินไว้ฮ้ายนี่ แนวว่าคนขี้ถี่ ถ้ายกเตินพะแลนลี่ บัดเมียเว้าบ่ได้ยิน เฒ่าเอ้ย เจ้านั่นน่ะ แม่นหยัง แม่นหยัง ศีลก็บ่เอา ธรรมก็บ่เข้า นั่น เขามาขออีหยังก็แล่นลี้ตายแต่ส้วมท้าย มาขอยามกูปวดท้องไว้หรอ นี่ติน้อ เขาว่าเฒ่าหูไว สอนลูกแน่ก็บ่ได้ เบิ่งตากึ่งปานปอบสิง ลองเบิ่งซะแล้ว ซังบ่หลิงดูหน้ากะลาหัวเจ้าของแน่เฒ่าเอ้ย หาแต่งอนหาแต่แหย่ หาว่าแต่เมียนี่เว้าพื้นซาด คนขี้ตะหนี่เหนียว เฮ้ย อันเฒ่าขี้ถี่ อดเด้อใจมึงอย่าฮ้าย อดเด้อมือมึงอย่าลู่ นี่ อดเด้อปากมึงอย่าขู่ อดเด้อขามึงอย่าเต้น เตะแม่เล่นให้ มาแม่ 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 ข่อยก็มีขาคือกันเด้อ เอ้ย ผัวพาแพงเก็บออมไว้บ่ใช้จ่ายเสียไป เก็บไว้กำห่อ แนวว่าเมียสอพอพามั่งมี ฮีไว้ว่าผัวขี้ถี่หลวง มีเงินเขาก็เรียกว่าน้อง มีทองเขาก็เรียกว่าพี่ บ่มั่งบ่มีไผเอิ้นว่าพี่น้อง ก็ลองเว้าเบิ่งกะนา มีเงินกะงามหน้า มีสุรากะงามม่วน จ้างกะบ่หนานวล คันผู้ใดขาดแป้ง คือดังคงขาดแบ่งพงพองนั่นเพื่อนหมอง เจ้านั่นคนมักย่อง ซ้ำปะตื่มหูเบา เอาเขา ทุกข์กะเฮา มีกะเฮา แม่นเขาทุกข์เฮาทุกข์ เขาสิตื่มเฮาบ่เฒ่าอันนี้ เออ กะบ่ดอกเฒ่าอันนี้ ความหมายข่อยนั่นอยากให้เจ้ากิน อยากให้เจ้าทานจักหน่อยสันดอก ข่อยกะกิน ข่อยกะทานอยู่นี่ล่ะเฒ่า เขาเป็นบุญกฐิน วังหนึ่งเจ้าทานจักบาท ข่อยกะไปฮ่วมเพิ่นนำเพิ่น 2 บาทเท่านั้นแหล้ว เออ มันสิมาเหยหยัง บ้านบึงแจ๋ใจใหญ่ใจสปอร์ตแท้ๆ เขาทานเทื่อละ 500 เทื่อละ 1,000 เทื่อละ 10,000 ลางบ้านว่านั่นจ้างหมอลำว่าซั่นมาเล่น เจ้าที่มาทาน 2 บาท เจ้าได้เฒ่าขี้ถี่ เศร้า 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 เจ้าฮู้จักบ่เฒ่าอันนี้ จักหยัง ทานละมันเสียเปรียบพระ เอามันสิเสียเปรียบพระจั่งใด เจ้าบ่เห็นติหลวงพี่หลวงพ่อเพิ่นประกาศ ญาติโยมวันนี้ปีนี้เราจะสร้างโบสถ์ ใครจะจับจองเป็นเจ้าภาพต้นละหมื่น ต้นละหมื่น เพิ่นว่านั่น นี่ละหม่องเสียเปรียบหลวงพ่ออยู่วัดหลาย เสียเปรียบบ่อนใด เสียเปรียบตัวยามวันพระวันเจ้าเป็นการเป็นงาน จับไมค์ประกาศงาวๆ เอาบอกบุญ บอกก็สิบอกโพดบอกโพดได้ไหม สิอยากมักเงินมาท่องมาแต่ใสกระดอกกระเดียดแท้ เออ เพราะว่าเสาบ่มี สังกะสีบ่มี กระเบื้องบ่มี ปูนขาด หินขาด ทรายขาด เออ บัดยามญาติยามโยมเขาสร้างเฮียนสร้างซาน หลวงพ่ออยู่วัดคือบ่เป็นเจ้าภาพเสาอีกจักต้นแน่ นี่ละหม่องมาเสียเปรียบพระนั่นน่ะ โอ้ นี่ละหม่อง นี่ละหม่องข่อยบ่อยากเฮ็ดบุญนั่นน่ะ แม่นบ่ไม่ เศร้าพ่อเอ้ย อย่าสิเว้าคุณแม่กะเศร้าสา เศร้าประชาสินินทา บ่แม่นแนวสิจ๋าเว้า กินข้าวโตอย่าโสเว้าเรื่องของโตบ่เป็นท่า ลูกมีแนวสิปรึกษา เดี๋ยวนี้ลูกอยากได้ตุ้มหูห้อยใส่หู แน่ หมู่เขาได้ใส่ตุ้มหูทอง ขอพระคุณทั้งสองจงหาให้ผมบ้าง บุ๋ย ทองงามๆ อยู่ตามห้างสาวัตถีดาษดื่น ซื้อให้ลูกได้ใส่บ้าง พอได้อ้างหมู่ฝูง คุณพ่อคุณแม่ครับ ซื้อให้ลูกแน่ อยากได้ตุ้มหู พวมเถียงกันมันฮ้าย ทั้งลูกชายผัดขัดท่า คันบ่ฆ่าลูกน้อย เฮ้อ น้อส่ำเมีย แม่นผู้ใดสิบ่ย้าน ภาษาเมียซื่อๆ ลองเบิ่งซะแหล้ว ถือว่าลูกห้ามไว้จึงเซาเว้าบ่จา ลูกผัดว่าอยากได้ตั้งตุ้มหูใส่เป็นทอง มัตตกุณฑลีเอ้ย คำแพงก้อนทอแข้ง ครับพ่อ มันสิดีอิหยังน้อ อย่าเสียวทอนอเท้า พวกผู้สาวเขามักผู้ชายนี่ ผู้สาวบ้านบึงแก๋นี่ เขาบ่มักนำต่างตุ้มหูทองดอกเสียพ่อ เขามักจั่งใดซั่น เขามักการเวียกบ้านงานสร้างก่อแปลงพุ้นตั๊วลูกหลา อย่าไปเอาสิไปแขวนเฮ็ดหยังมันอันตราย โอ้ย มาเบิ่งเด้อพี่น้อง เฒ่าขี้ถี่บ่อายหมอ สิว่าหมากะว่าไปหยัง เอา เขาสิว่าหมอนี่ล่ะ จักละมันลงสลอคือกันนี่ล่ะ เฮ้ย ลูกนั่นขออีหยังมีแต่ขัด หังบ่ตามใจซ้ำ น่ะ พ่อเฒ่าเอ้ย ทองคำอยู่ในบ้านขางเฮียนจนว่าเอ็น มีอยู่แล้ว คันเจ้าเฮ็ดบ่เป็นเอาไปแลกตลาดมหาชนะชัยร้านทองนี่ สิเหมิดแท้ส่ำใด เฒ่าขี้ถี่ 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 น่ะ เว้าคำหนึ่งก็ออกขี้ สองคำก็ออกขี้ สามคำก็ออกขี้ มันก็แม่นความ ขี้ก็บ่ขี้ธรรมดา ฮอดแถมท้ายฮอดขี้ถี่ เออ ชาติผู้หญิงบ่มักดี เว้าคำใดออกแต่ขี้ น้อโพดเคียดแฮง คันบ่แปลงทำให้ตุ้มหูทองให้ลูกใส่ กะย้านคนว่าได้เอิ้นความฮีตคอง พ่อจึงหาทองก้อนตีแปะๆ มาตีแผ่ เฮ็ดตุ้มหูเกี้ยงๆ แขนห้อยให้ลูกชาย กายไปไสเขาก็เยาะเย้ยหัวเราะเยาะเหมิดปี คนจึงเอิ้นว่ามัตตกุณฑลี แปลว่านายตุ้มหูเกี้ยง พ่อย่านเปียงค่าจ้าง คันสิไปเอิ้นซ่าง จึงตีทองบางๆ แขนที่ใส่หูลูกน้อย พอได้เอิ้นว่าขัวมี ลูกหลา มัตตกุณฑลี ครับพ่อ อ้าว นี่ตุ้มหูพ่อได้มาแล้ว เอ้ย เอา นี่ล่ะลูกหลา ลองใส่เบิ่ง ใส่เบิ่ง ว่าสิโก้สิงามส่ำใด ใส่เบิ่งดู มัตตกุณฑลี บัดนี้เอาละตัดลัดคอ ย่อเรื่องให้ทันการ ตัดนิทานให้ทันใจ จาระไนให้เห็นจัง ท่านผู้ฟังเพิ่นรอท่า จับปากกามาเขียนจำ สำนวนคำตามหน้าที่ จานทองเพชรพ่อกวี ตีสำนวนฝากไว้ บ่รอลังเล็งมือ ซื่อสุนทรนักเทศน์เฟื่อง ผู้เขียนเรื่องพาที ตอนมัทกุณฑลีบาใหญ่มาเจริญได้ อยู่ต่อมาก็เลยไข้ พร้อมเรื่องโรคดีซาน ได้รับความทรมาน ซื่อว่าเจ็บป่วยไข้ ผู้ใดพ้อจั่งสิเห็น บ่มีไผสิหลีกเว้น การเกิดแก่ดอกเจ็บตาย ยามเพิ่นเจ็บโลดคือโต สิบ่เป็นดอกนำบ้าน ยามโตเป็นคือชาวบ้าน สิบ่เป็นพ้อไง ถืกผู้ใดจั่งสิพ้อนำใกล้จั่งพบพาน โลกสงสารว่าวุ่น มีสุขทุกข์ปนเป คล้ายดังเรือกลางทะเล ถืกกระแสลมคลื่น ไผบ่บืนหนีมุม อาการเป็นเข็ญป่วย ฮอดยามซวยโชคบ่ช่วย ก็ตายจ้อยแจบจมเด้ มุมจากตายบ่มีได้ บ่ว่าแต่ไผไผ อันโรคภัยหลายชนิด นับคานาบ่จักฮู้ โรคปวดหู โรคเจ็บท้อง โรคฝีหนองพองไข้ปา โรคเจ็บแข้งเจ็บขา ทั้งปวดหัวมืดหน้า ตามัวมืดมน บ่สนะแต่สิคน หลายชนิดของโรคา อโรคยาปรมาลาภา เพิ่นว่ามาสอนไว้ ไผบ่มีโรคต้องเบียดเบียนกาย ทำลายธาตุ ถือเป็นลาภอย่างยิ่ง โพดจริงแท้ดอกแน่นอน ยามเจ็บป่วยญาติพี่น้องก็เดือดร้อน มวลมิตรก็เฮหน ไผก็สาละวนใจ ยากนำบ่มีแล้ว กรรมของกุณฑลีแล้ว โรคผอมเหลืองเขาเบียดพา อันกำลังวังซา ความกำลังหนุ่มแน่น บ่เป็นนาสิป่วยผอม นับมื้อตอมนับมื้อหอม ผอมจ่อยหงอยเหงา เว้ากะเสียงเบาเบา ลดเซาลงละบ่มเนื้อ ย้านได้เมือคืนบ้าน คือเขาจานั้นบอกเล่า ย้านได้คืนบ้านเก่า ตายจากพ่อแม่ข่อยลดใจน้อย อ้างมาโน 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 นอน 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 นี่นอ แม่เอ้ย มัทธกุณฑลีน้อย มีอาการบ่คือเก่า สามมื้อดี สี่มื้อฮ้าย ผอมแห้งผ่องเหลือง คุณแม่เอ้ย บอกพ่อหามาให้ยากินแก้โรคจ่อย หามาให้ลูกน้อย พอได้ส่วงเซาแน่ คุณแม่เอ้ย เจ็บท้อง มาสร้างเป็นแท้ลูกหล่าเอ้ย มื้อวานมื้อก่อนนี่คือดีๆ อยู่ อดจักคราว แม่สิไปบอกพ่อเจ้าให้เอารถพาเจ้าไปหาหมอเด้อลูกหล่าเด้อ เร็วๆ เด้อแม่เด้อ พ่อเฒ่าเอ้ย แม่นเจ้าเฮ็ดอิหยังอยู่พ่อเฒ่า เดี๋ยวนี้มัทธกุณฑลีลูกชายเฮานั่นป่วย อ้าว มันเป็นหยังก่อเฒ่า มันป่วยเฒ่าเอ้ย มันกินข้าวบ่ได้สองมื้อแล้ว ไป ไป ไปบอกผู้ใหญ่บ้านเอารถไปหาหมอ โอ้ย เซา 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 เฒ่า เจ้าอย่าเว้า เจ้าอย่าว่า เจ้าอย่าจ๋า ไปทางอื่น พี่น้องไทบ้านไทเมืองเพิ่นสิได้ยินนำใด อ้าว เพิ่นได้ยิน เพิ่นก็สิมาเบิ่งมาแยง มาค้ำชิง มาถามข่าวซั่นตั๊วเนาะ บ่ได้ คันผู้นั้นมาเบิ่ง ผู้นี้มาเบิ่ง มันสิเปียงหยกเปียงยา ให้เจ้าอยู่ซื่อๆ ให้เจ้าอยู่ซื่อๆ จะแม่นขี้ถี่ บ่แม่นข่อยขี้ถี่เด้เฒ่า ฟังข่อย ข่อยถามเจ้าแน่เฒ่า ไปหาหมอเสียเงินบ่ เอาไปหาหมอเขาก็เอาเงินเอาทอง เขาก็เอาตังค์อยู่นั่นล่ะเฒ่า นี่ล่ะหม่องข่อยบ่พามันไป หมายความว่าเจ้าสิเฮ็ดจั่งใดล่ะเฒ่า ข่อยสิไปถามเอายาฮากไม้พุ้น อยู่หนองโน่นน้อยพุ้น มาก่นมาขุดไม้มันกินดอกเฒ่า เอาเว้าเบิ่งเฒ่า ยาอันใดมันดี หรือว่าอันใดมันดี เว้าสู่ข่อยฟังเบิ่งพ่อเฒ่า นางพรได้ยินเมียเว้า หัวใจเบาปานปุ๋ยนวล แม่ยมเอ้ย สูนในลูกกะพ้องนั้นมาหาไข้บ่แม่นแนวนา ลูกเพิ่นแซวแซวเล่นบ่เห็นเป็นไข้ป่วย บาดลูกโตมีผู้เดียวซ้ำด้วยมาหาไข้บ่สำบายเด่นนอนา แม่เฒ่าเอ้ย บ่พอตายมันกะเซา แม่เฒ่าเอ้ย อย่าใจฮ้อนเนี่ย ให้ลูกนอน ให้ลูกไข้ ตามใจมันเจ้าอย่าสั่น คันบ่ฮอดมือมัน ยาสิดีกะซ่างสิ้น แม่นกินได้กะบ่หายเด่นนอ โรคอัน นี้มันบ่แม่นโรคร้าย ข้อยเห็นป่วยตั้งหลายคน บ่ทันดนกายเอง เจ้าอย่ากวางเกรงย้าน ธรรมดาละชาวบ้าน อาการเป็นนั้นเจ็บป่วย แม่เฒ่าเอ้ย คันแม่นถึงคราวห้ามบ่อยู่ ข้อยแฮ่งป่วยดู แต่ว่าข้อยบ่ขี้คร้าน แสนสิไข้กะบ่นอน มีแต่ฟ้าวรีบฮ้อน ย้านบ่มีมังหลาย คือบ่เห็นข้อยตายอยู่มาจนป่านนี้ หมอสิดีปานใดว่า ยาสิดีปานใดน้อ หมอแท้ๆ ยังฮู้ป่วย ตายมีหลายคนอีกซ้ำด้วย เขารออยากได้เงินนา ค่าเซิงเดินเก่าแล้ว ค่ายาหมอเก่าอีก ตั้งค่าไข้เสียอีกซ้ำ เสียเขาบัดเติมของ บ่ต้องเอาดอกเฒ่า เสียเงินเป่าให้เซาสาม ข้อยสิไปถามยาจากหมู่หมอตามบ้าน บอกอาการเขาแล้ว ถามต้นยาอยู่ตามป่า หาเก็บเลือกเอามา บ่ต้องเสียบาทแบ่งนั้นแพงไว้ถ้ามัง นา ภาษาโลกส่ำนี้อย่าไปตื่นหัวมัน บ่กี่วันลูกชายเฮาจะต้องหายคือเว้า แม่เฒ่าเอ้ ย แล้วพ่อเฒ่าเอ้ย โอ้ เจ้าคนรวยก็ไปแบ่งหายารักษาลุง ข้อยคนทุกข์ข้อยสิหวานเพื่อนบ้านนี่เขานั้นบอกซื้อยา คันเจ้าว่าข้อยบ้าน ยากันโลดไปอำเภอ สิให้ไปหาหมอ ข้อยบ่เสียเงินย้อน ก็บ่ว่าปานนั้นดอก เจ้ามันคนใจฮ้อน ไปสะเตง ข้อยบ่เกี่ยว แต่ว่าเงินสลึงเดียว ข้อยสิบ่ให้เจ้าไปแม่แม่นสูง แม่เฒ่าเอ้ย ลูกเฮาป่วย เจ้าอย่าให้พี่น้องฮู้ เขามาเบิ่งสิเปียงยาม เปียงอันปูปลานั้นเคียงกินของตอน ยามเข้ามานอนเฝ้าเปียงที่นอนหมอนสาดเสื่อ เสียน้ำมันประทีปไต้แพงไว้ถ้าแบ่งขาย มันบ่ตายดอกนา คันบ่เชื่อกะลองดู ข้อยรู้ดีมาพอ อย่าเอามองให้เปียงย้อน เสียสะออนเด็ดหยังแล้ว แนวเสียเอิ้นอย่าโอ้อาว เจ้ามันคนตาขาว ลูกข่อยนี้กะบ่ได้ ลดใจฮ้อนก่อนไฟ ลดใจไว้ก่อนมา อยากบาฟามให้ทาน เจ้าสะมาเว้าแปลกเว้าต่างแท้พ่อเฒ่าเอ้ย บ่เว้าแปลกเว้าต่างจั่งใดแม่เฒ่าเอ้ย อย่าสิฟ้าวใจฮ้อน บ่พอตายดอกข้อยว่า ตั้งแต่ลูกเฒ่าสา แฮงป่วยหน่อยกว่านี้ หมอยังแก้บ่ไหว ให้ข้อยเสียเงินดอน อย่าหวังเลย เซาโลด ประโยชน์หยัง เงินหายากกะด้อ สิไปให้แก่หมอ ว่านี่แหม ว่านี่แหม ให้เซา เซา บ่ เซา ข้อยบ่ได้หมายความว่าจั่งซั้น มันเป็นนิดๆ น้อยๆ ก็ต้องฟ้าวรักษาไว้ ยาแผนปัจจุบันเขาไปเอ็กซเรย์นี่ เขาฮู้เลยเด้เฒ่าว่าเป็นอีหยัง สิมากินแต่ยาฮากไม้อยู่นี่ มันบ่เซาเด้พ่อเฒ่า เอ็กกะเอ็กโลด พุ้นฟ้าทะลายโจรอยู่คันหัว ไปเก็บมาต้มให้มันกิน ไว้ขาว ผมจั่งหยังนี่ มันจะมาสิเกินได้เนาะแม่ใหญ่ กินบ่เกินก็กินโลด เป็นหยังสิไปฮ้อน ไปฮ้อนป่วยแทนลูกแทนเต้าแท้ ป่วยซ้ำนี่นึงก็ได้ บัด จะสิใจหมอเลยเจ้า อดเอาเลยไป นา นี่ละพ่อเฒ่าเอ้ย เพิ่นว่าข้าวและน้ำเป็นของเลี้ยงชีพชีวิต เงินคำแก้วนั้นเสียหัวผัวโตเจ้าลา อย่าสิสัวแต่ทางลม มันบ่จมดอกข้อยว่า ป่วยบ่มียุกยา ได้สิฮู้ว่าคอนตอนบั้นบ่อนสิหายเด็กน้อย เฒ่าสิตายก็ยังเว้าส่ำนี้ เฒ่าขี้ถี่เกินมนุษย์ เฒ่าขี้เหนียวเกินคน เฒ่าขี้แพงนั้นเกินบ้าน เสียค่ายาค่าหวานก็ยังดีกว่าเสียลูก ทุกข์ย้อนลูกก็ทุกข์แม่ สิแค่ย้อนเฮ็ดอีหยังเด็กน้อย โบราณเพิ่นก็ยังบอกว่า หนาวก็ยังมีฮ้อน ฮ้อนกะเล่าคันมีหนาว มีกลางวันก็ย่อมมีกลางคืน นั้นเปลี่ยนแปลงคันคอยแก่ มีของปลอมก็ย่อมมีนั้นของแท้ ของจริงนั้นแก่ซอย โอ้ยเด้น้อง มีหมากหอย ก็ยังมีบ่วงจีบจี้นั้นคอยแก่ อ้อมบักหอยเด็กน้อย ยามเมื่อมีลูกน้อยเกิดเจ็บป่วยลูกค้าง เฮาบิดามารดา ก็ต้องหากันทางแก้ละ มวลลูกค้าทั้งหลายแหล่ ต้องมียาท้องถืก แต่ปากเกือกพอห่อแบ่ง มันยังสิว่าเด้มือ พ่อเฒ่า เอ้ย สิฮ้อน สิฮ้อน โอ้ย สิฮ้อง สิเว้า สิจ่ม โอ้ย เรียกเที่ยวนี้ โอ้ย ข้อยก็เบิ่งอยู่นี่ เจ้าสิแพงสันเนอ ภาษาว่าเงินทอง ของนอกกายบ่คงทน ถ้าบ่ตายคงหาได้ละ ลูกนั้นคือดวงใจ ฮักคือแตงแพงคือแก้ว ผู้แทนแนวแทนโคตร พวกซุมเฮาเจ้าแลข้อยบัดตายแล้ว ลูกก็ยัง เจ้าบ่สั่งเบิ่งบ่หนักจักหมื่นพันกิโล สร้างมาเอาแต่ใจโต งองมกับปานนั้นละ เฒ่ามือยาวแต่ตาสั้น ขัวเกิดโดนจนหัวงอก บัดควายหายเจ้าสิมาล้อมคอก คนสิหัวหลอกล่อ บ่เคยพ้อโพดนายหลายเด็กน้อย บาดลูกตาย เจ้าสิมาดอกเอา มันตาย มันบ่ทันตาย มันป่วยซื่อๆ เอาฮ้องขึ้น ฮ้องโหให้ไผ ลูกป่วยทำไงเราสิตายแทนลูก โพดพ่อและเจ้าเฒ่าอันนี้แม่ หรือเจ้าสังบุตตาอยากให้ตายแต่โดนผู้ นี่ไปสร้างจังได๋ลูกเจ้าของก็เว้าแปลกแต่ละอย่าง ทุนหัว หัก เอา ยับเข้าไป ทำคิงกัน กอดเข้าไป ทุนหัว หัก มัทธกุณฑลินลา แม่นี่เหมือนปัญญา พ่อเจ้าบ้านำเงินมึง บ่คือพ่อดอกผู้อื่น แม่นี่ปากดอกบ่ได้ อยากปัวเจ้าให้สว่างเศร้า แต่หังข้าดอกพ่อเจ้าได้นั่งเจ้าทนละกำเน แม่คิดนำคำเพลง แต่พ่อเธอหักเป็นบ้า เมาเงินตากว่าของเขา เมาศักดิ์ศรีเมาซา เว้าบ้าบ้านั้นไปทั่ว สงสารเด้ทุนหัว พ่อมีเงินเป็นล้านล้าน นักการแค่บ่รักษาละ อันหมอยากับหมอหวาน บ่มีเงินใส่มือ จักไผแล้วเขาสิเบิ่ง ลุตนแน่ โอ้ย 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 จอมขวัญ อุ้ยเด้น้อง พ่อเจ้ากำห่อแบ่ง เพียงแว่แต่ผู้เดียวเด็กน้อย แนวมีพ่อขี้เหนียว จักสิทำจั่งใดแล้ว แม่หมดแปวหนทางวิธีทางสิแก้ต่าง หาชีวิตลูกอับปาง รับรองเมียจะต้องแย่เสียดายแท้ละ พรบ่เลนั่นละนา ลูกข้าเนื้อ น้อม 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 นั่นแหละ ลูกหลามัทธกุณฑลี เจ้าเป็นจั่งใดลูกหลา เจ้าสามารถโตฮ้อน เจ้าเมื่อยบ่ลูกหลามัทธกุณฑลี โอ้ย เทิงเมื่อย เทิงไข้ เทิงเจ็บท้องล่ะแม่เอ้ย มันก็จำเป็นแล้วมารดาเอ้ย อย่าให้หำ ลูกเกิดมามีกรรมเป็นดังคำแม่เว้า อย่าเหงาเศร้าให้แก่ใจ พ่อผู้ใดคือพ่อข้อยเป็นนำกรรมที่เจ้าก่อ พ่อผู้ใดคือพ่อข้อยกะซวยแย่กะทั่งตาย บ่อายคนพ้องยังให้ ที่เกิดมาทั้งทีที่ได้พ่อ พ่อขี้ถี่ คุณแม่เอ้ย อย่าโศกี บ่ถึงคราวคงบ่สิ้น แม่นตายได้สิสวงใจดอกคุณแม่เอ้ย อย่าเว้าเรื่องตงเรื่องตายเถาะลูกหลามัทธกุณฑลี เจ้าต้องหาย เจ้าต้องเซาลูกหลา เอ้ย คือสิบ่ใหญ่บ่ยังนำหมู่ดอกแม่เอ้ย เจ้าแม่นสุอ๋อย เจ้าแม่นสุออเซาะกันเนาะหมู่ห่าสู ก็ลูกป่วยเนาะ ข้อยย้านมันเป็นงัวซิด ใส่เบิ่ง ข้อยเบิ่งก็ดูเฒ่า เบิ่งดูเฒ่า เว้ย เป็นซ้ำนี่ภาษา ซ้ำนี่จะได้เฒ่า ข้อยนับมื้อมานี่มันเข้ามื้อที่สี่ มื้อที่ห้า เจ้าเห็นบ่เฒ่า มันจ่อยลง จ่อยลง จ่อยกะว่าจ่อย ยาเอามาเจ็ดหม้อแปดหม้อ ต้มให้มันกินบ่ ข้อยบอกว่าต้ม ต้ม ต้ม ยาผีบอกนั่นน่ะ ข้อยก็ต้มแล้ว มันกินแล้วมันหากแอะหากแอน หากแอะหากแอน ข้อยบอกเจ้าให้ไปเอาเชียห้างจืด เชียมั่งจืด อันเจ้าได้มา มันบ่แม่นเชียห้างจืด เชียหยังซั่นน่ะ เชียตดหมา จักตดหมาตดแมวใกล้กัน ข้อยก็ห้าวมาโลดเดี๋ยวเฒ่า เจ้าก็บ่เบิ่งหน้าเบิ่งหลังเนี่ย ห้างจืดมันก็เชียหนึ่ง ตดหมามันก็เชียหนึ่ง มันบ่ถืกเคลียร์จิตแล้ว มันก็ฮากแอะฮากแอ่นแต่ต่อพ่อเฒ่าเอ้ย ฮากไล่เลือดไล่ลม ฮากไล่โรคซะติหยังข่อยว่านั่นน่ะ มันบ่เซาดอกเฒ่า เจ้าเบิ่งแน่ตามันก็เหลียงแล้วเฒ่า ต้มหรือยังละหม้อที่เก้า ผักกะเดากับเคี่ยก็ห่อหย่อใส่กันนั่น ต้มละไป ต้มแล้วมันหากกินบ่ได้ มันถืกกินมันก็เวียน ถืกกินกะเวียนบ่เซาคือเก่า แม่น ว้าย มาเว้าเป็นตาหน่ายแท้หาเนี่ย ทว่าทินักบุปกะพรหมโน คุณโยมเอ๋ย ย้านลูกม้อยแต่แห่งว่าย้านเสียเงิน สิไปเอาหมอยากะย้านเสียของเขา ซั่วสิหามาได้อัดไพโพดฮากนี้ หมอสิมาเอาฟรีๆ แสนเสียดายโพดฮ้าย จริงบ่ท่านผู้ฟัง ว่าได้บ่อาจยั้งออกเที่ยวเดินหาหมอ ผู้ใดมียาดีกะเล่าถามหาตน ซั่วสิไปขุดค้นหามาครบทุกอย่าง ทางลูกชายอยู่บ้านอาการไข้สุดแฮง พ่อจึงแข็งใจไว้บ่พาไปหาหมอ ย้านเงินใช้ขาดต้อง หลายมื้อมาเห็นว่าลูกเจ้าของสิบ่เซาแท้ๆ จึงจ๋าเว้าต่อเมีย เฒ่า ข่อยว่ามันบ่คือเด้เดี๋ยวนี้ ข่อยบอกเจ้าแล้ว เจ้าบ่เชื่อข่อย ข่อยนี่เป็นผู้เฝ้า ข่อยนี่เป็นผู้เบิ่ง ข่อยซ่อมลูกเฮามานี่ มันบ่คือเก่าคือหลังดอกเฒ่าเอ้ย มันบ่เซาดอกเฒ่า มันบ่เซาดอก จั่งว่า ข่อยว่ามันสิบ่เซา มันสิบ่คือ ข่อยคิดว่าจั่งซี้แหมเฒ่า คิดว่าจั่งใดเฒ่า ข่อยนี่หมดวิธีแก้ ลูกของเฮาตายแท้ ข่อยว่ามาเอาลูกน้อยไปนอนไข้อยู่ระเบียงซะเป็นหยัง ระเบียงทางนอกพุ้นน่ะ เอาเจ้าบ่เห็นติพุ้นน่ะ มันเป็นฟ้าเป็นฝน พายุเข้าฝนตกถืกลูกเฮามันสิไข้มันสิป่วย จะมาปึกตายแกกมันแท้น้อ เอ้า จั่งใดคือว่าข่อยปึกเท่านี้ เฮ้ย เจ้าบ่เห็นเขาเห็นหน้าหญ้าอยู่ในท่งในนาติ เขาก็หญ้าอยู่ในท่ง มันเป็นหยังเฒ่า บัดฝนตกลงแล้วมันคือซื่นซ่องร้องขึ้นแท้ โอ้ เอาลูกเฮานี่ไปนอนตากฝนหามันซื่นหามันเซา โอ้ มันจะได้ซื่นขึ้นคือเขาคือหญ้า กะจั่งซั่นนั่นตั๊วเนาะ โอ้ย สมพ่อเขาบ้านบึงแกอ้อมข้างอ้อมแองเนี่ยมันงามแล้วเนาะเฒ่าเนาะ กะจั่งซั่นอีกจั่งหนึ่งเด้เฒ่า จั่งใด หาเข้ามาพบพ้อของเขาที่อังเฮียน ผู้ลางคนมาพ้อกะสิเอ่ยจ๋าขอ กระเทียม มันสิเสียของเฮาว่าจั่งใดเด้เฒ่า ทั้งกระเทียม ทั้งหอม ทั้งผักบัว ทั้งสาด ทั้งเสีย ฮู้ผักบัวผักชีตากแห้งไว้นี่ว่าติ หาใหญ่ตุงเห็น หาใหญ่เกี้ยงมาแต่บ้านดง ใหญ่สุกเห็นกะสิมาขอ เฮ็ดจั่งใดเราจะจั่งเว้าจั่งว่าแท้ เว้าจั่งเว้าอยู่นี่ เจ้าย้านเพิ่นขอหัวหอมขอกระเทียมไปเฮ็ดแนวซะติเฒ่า จั่งซั่นล่ะเฒ่า โอ้ เอา เอาไปทางนอก เอาไปทางนอก เจ้าอย่าสิมาเว้าอยู่นี่ ไปทางนอกก็บ่ว่าเด้ เจ้าคือมีมีดกับยาม เจ้าสิไปไสเท่านี้ ข่อยโจมออกไปทางนอกแล้ว ให้เจ้าเบิ่งลูกถ่าอยู่บ้าน ข่อยสิไปถามหายาพุ้น อยู่ดอนธาตุบ้านดงจงอางพุ้น ดงใหญ่พุ้น ข่อยจักสิเข้าได้ เข้าหรือเข้าบ่ได้ล่ะ เขาแฮงแพงโคกนั่นก็ได้ เขาว่ายาดีว่าติ ยาดี อันแพงนี่แพงยาหรือแพงเห็ด แพงเห็ด แนวนี้ก็มีติเฒ่า เจ้าฟ้าวไปฟ้าวมาเด้อเฒ่าเด้อ ข่อยสิเบิ่งลูกเบิ่งเต้าถ่าอยู่บ้าน เจ้าอย่าแว่หั้นแว่นี่เด้อเฒ่าเด้อ ข่อยสิฟ้าวไปฟ้าวมาเด้อเฒ่าเด้อ ไปซะเฒ่า เอา มัทธกุณฑลีเอ้ย ตอนนี้พ่อเจ้าไปหาหว่านหายา ถ้าพ่อจักว่างจักคาวเด้อลูกหลานเด้อ มัทธกุณฑลี บัดนี้กล่าวถึงลูกชายหล่าคนเดียวของพ่อแม่ อาการเจ็บนับมื้อซวย อาการป่วยนับมื้อแย่ ทั้งสิแก้ลดบ่มี สิ้นแล้วละโลกนี้ นับมื้อห่างห้ามเห็น เป็นเพราะเวรเคยทำ มัจจุกรรมนำพ้อง น้ำตาคลอเต็มเบ้า ชีวิตโตยังเยาว์ บ่น่าเลยสิตายง่าย เสียดายเด้โลกลุ่มนี้ กำลังเหลื่อมหุงสีเด้นอ เสียดายโลกลุ่มนี้ บ่อยากจากไกลตา เสียดายเด้คุณมารดา แม่พระคุณบุญกล้า สงสารบิดาข้า มีเงินตาบ่จักจ่าย ย เสียดายเด้ลูกผู้ชาย บ่ทันได้บวชสร้างแทนเขาค่าน้ำนม เสียดายเหนียงและอมบุพชาติในสวน เสียดายของทั้งมวลได้ด่วนไกลไว้หาย เสียดายหลายแต่ฝูงเพื่อน เฮือนใกล้กันเคยเล่นฮ่วม พวมกำลังสิแก่กล้าสิหายหน้าหมู่ฝูงเด้น้องนะ เสียดายหมอนม่านมุงเตียงโต๊ะบ่สปริง เสียดายจริงเสียดายคักสิ่งของที่เคยใช้ ยินแต่มารดาให้อาลัยนำเว้าจูม โอว่าผมเอ๋ยผม พ่อแม่คือเทพฟ้าที่เฮาเอิ้นดอกเก้าเสิน แห่งนับวันแห่งสิเยิน เดินคนที่ไปคนทาง ล่างสลายมาลายหมดกะส่วนใกล้กันเยิน เงินเอ๋ยเงิน สร้างบ่ซื้อความตายได้แน่นอน มีกะท่อนั้นหนอ จนกะท่อนั้นแล้ว แน่วแน่ได้ดอกแก่ตาย สิเป็นนายเป็นเจ้า หรือเป็นสงฆ์ผู้ทรงค่า เป็นชาวไร่ชาวนา กะสิกำต่ำต้อย กะหายมมมรณะ ต่อจากนี้กะสินอนแน่นิ่ง คนสินิ่งบ่จักหัว คนสิตีบ่จักเจ็บ จี่ไฟบ่จักฮ้อน อ่อนซ้อนเด้มารดาข้อย ยินแต่เสียงว้อยว้อย พอปานเข้าดอกบาน อ่าน คว้าห่วมซื่อว่าสงสาร แก้ให้กันดอกบ่ได้ ให้กะได้ท่อให้อาลัยหายนายมโน ว่าโอ้ เวรกรรมจำต้องจาก จำต้องพรากพ่อแม่เคยถนอม ยิ่งคิดไปหัวใจยิ่งตรมตรอม บุญไม่พร้อม จำต้องยอมกับความตาย เสียดายเด้ชีวิตข้อยเป็นบ่าวแวงพวมอีแต่ง จำต้องแย่งสู่โลกหน้า เพราะบุญข้านี่บ่สูงนะ ตลอดวันยันรุ่งแจ้งหุงเสริงสาง อาการเป็นปางตาย ส่วนตนกะฮ้อนฮ้อน ว่าแล้วนอนผินหน้าเข้าในเฮือน หัวใจเหงา ขณะนั้นองค์พระพุทธเจ้ากำลังเคลื่อนเข้าสู่เฮือน รัศมีสาดฟุ้งแจ้งหุงจึงสงสัย มัตตกุณฑลีหันไปพบพระองค์กำลังจ้อง พ่อของเฮาเป็นคนใบ้ใจอธรรมขี้ตะหนี โอกาสเล่าจั่งบ่มี บ่ได้ไปกราบไหว้องค์เจ้ามัคคยาน ทานกะบ่ได้ให้แนวบิดาบ่คือเพิ่น โชคของเฮาเหลือเกิน ที่ได้พ้อพุทธเจ้าองค์ล้ำก่อนสิตาย มือข้างขวาข้างซ้ายเฮากะยกบ่มีไหว สิไหว้องค์พระสัมมาศาสดาบ่มีได้ สาธุเด้อ เด้อ ข้าขอเอาใจน้อม จอมองค์ธรรมอันล้ำค่า ว่ามโนปุพพังคะมาธัมมา ขอเอาใจต่อตั้งถึงแท้ดอกก่อนตาย เมื่อข้าตายไวสิ้นให้ผินไปเทวโลก โศกข้ามีหมื่นล้านได้พันพ่อพ่อพระคุณ อโห พุทโธ องค์พระพุทธเจ้าเป็นหน้างึดอัศจรรย์ ว่าแล้วหันใจป่าบ่ลาสวงมโนกว้าง ดวงวิญญาณลอยจากร่าง ด้วยอาการสงบเงียบ แล้วเอิ้นสั่งแม่แก้วว่าดีแล้วกะท้าวตายให้ดี อธิบายแต่เพียงสั้น จุคำก่อนสิ้นนาที มัทธกุณฑลี พวมกำลังเข้มข้น ฟังแล้วให้จื่อเอา ผู้ยึดถือพุทธเจ้าบ่ตายเปล่าตายฟรี ตายแล้วมีสุคติเป็นที่เนาเซายัง นิติตั้งแต่เพียงย่อ พอกวีประพันธ์เทศน์ จารย์ทองพิษอ้างเหตุขอละเนาะเจ้า หมู่กะโยม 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 นอน นอน นอนนี่นอน นี่นา นี่ละแม่โยมเอ้ย โอ้ย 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 เจ้าผู้ผัวคันดอกว่า ไปบ่มีวันมา เมียสิทากะคอยเป่า จิตอยากเห็นหน้าเจ้าแม่นคอยแล้วกะเป่าได้เด็กน้อย ตายจริงๆ ละนอหลาน ตายจริงๆ ละนอคำ บ่คืนควงกำเต้า พวมกำลังสิเป็นบ่าว แม่กำลังสิได้ย้อนมาตายจ่อยจั่งแม่นกำเด็กน้อย คำเอ่ยคำลูกชายหลานลา เสียดายเด็กคำแพง มานี้ก่อนแม่นคำตอน นอนบ่เตียงเอิ้นบ่เตียง นอนบ่เตียงเอิ้นบ่เบา เสียดายเจ้าปันไว้ตามนา เมียนี่ซ้ำถึกสายฟ้า มาฟาดพากะบาลหัวหาเด็กน้อย สิเป็นความเป็นเฮือนต่อไปจั่งใดได้ลา พรเจ้าบ่เห็นใจ ข้าแต่ไปทำบาปทำยาก อยู่บ้านเพิ่น อยากขอบยานเสียเงิน เดินถามคนออกว่าวุ่นดอกบานนี่บ่เต้าเฮือน เมียนี่เปรียบเหมือนไม้ลำใบไก่ตาฟังอา บัดว่าเจ้าบ่ยังยามแม่มุดหมอดเมียน จักไผแล้วสิซอยหามคำ เมียนี่จำดอกบ่ได้ ไอ้กะบ่คันมีเสียง เครื่องคาใจทั้งสงสาร พ่อบ่หาหมอแก้ แม่สิแลคันดูหน้า ภายเด็กน้อง จั่งสิคือนั้นแก้วข้า ยามเมื่อค่ำแลงมา แม่อยากปากอยากเว้า สิไปเอิ้นแม่นอยู่ไสเด็กน้อง เหลือใจแน่ เหลือใจแน่ นั้นตัวข้อย ยามพลอยไกลจากลูกอ่อน แม่ยายเอ้ย นอนจั่งใดจั่งสิหลับ นั่งจั่งใดจั่งสิแจ้ง อยากเห็นหน้ากะบ่เห็นเด็กน้อย ไผผู้เป็นคือข้า บุตรตาตายให้บอกแน่ แก่จั่งใดจั่งพอทน ดนจั่งใดจั่งอยู่ได้ ให้ลองเว้าแม่นเบิ่งดู ลูกเพิ่นไปดอกอยู่กำประเทศต่างเรียนหนังสือ ส่งจอมอมาถึงมือ อันลูกกะหายพ่อ ยังสิมีวันพ่อเปิดเทอมขึ้นบ้านใหม่ ข้อยนี่เฮ็ดจั่งใดบ่มีมื้อว่าสิพ่อ บ่ตายบ่บัดค่ำคืน ตื่นขึ้นมายามเช้า ย้านนางเจ้าอยู่คือตอนละ ย้านยืนหงออยู่คือควาย บ่อวยขวาคันแลซ้าย ตายกันตายคราวนี้ คันบ่ตายเป็นผี ก็ตายเฟียงตายค้าง โอ้ย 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 ผู้เสียดายลูกไส้หลาย บ่มีความที่สิเว้า มันหนักเอาหนา อ้างมัน อ้างมักนุ่งหนอ อ้างมานุ่งน้อมน้อมน้อยน้ำน้อม ยินเสียงเมียฮ้องไห้ พ่อกะแล่นเร็วไว เลยบ่ทันเห็นใจ เบิ่งลมลูกชายน้อย มาเสียใจแท้เด้ข้อย บ่มีทางสิแก้ซอย แม่พาเอ๋ย ไปหายาบ่แม่นยาทับคอตายละติ นั่นอุบาทว์ พ่อเฒ่าเอ้ย เมียบาดพ่อเฒ่าเอ้ย เจ้ามาแล้วติเฒ่า เป็นหยัง มันเป็นหยัง มันเป็นหยัง มัตตกุณฑลีลูกเฮาตายแล้วพ่อเฒ่าเอ้ย มีลูกชายคนเดียวกะมาตายซ้ำจ่อย พ่ออยากม้อยว่าเฒ่านะ ค ำเอ้ยคำลูกชายหล่า พออาญาได้มา บ่ทันแก่นโลดตายก่อน โอ้ หัวอกของบิดามารดร คำแพงเอ้ย ลูกน้อยสั่งมาฟ้าวว่าด่วนตายเด่นน้อง แสนเสียดายกับปานนั้น ทั้งสงสารกับปนกัน บ่ทันน่าสิตายง่าย เหลือแฮงพอมุ่งหมายสิฝากผีฝากไข้กับเจ้านั้นผู้เดียว คำ พอสิเหลียวดูหน้า ไผเดว่าสิคือแก้วนั้นคำคูณ ทูลหัวพ่อนี่เอ้ย คำพ่อนี่เอ้ย โพดทำให้นั้นพ่อเหงา พี่น้องไปกะพากันเว้าว่าพ่อที่นั้นแพงของ ผู้บ่มองดูคักกะว่าเป็นนั่นคือนั่น นับแต่วันเจ้าเจ็บไข้ สาวายาหมอใด แดนเหนือใต้พ่อกะแล่น ลูกคำเอ้ย ลมสะดินแก่นแก่น ก้นขี้ทั้งจอกก่อน แต่เที่ยววิ่งนั่นแล่นหาม แม่เจ้าว่าแต่พ่อหวาน ตีว่าบ่ไปหาหมอน ถามแต่ยามันกะพอ เอิ้นมากะเสียแบ่ง ยาก็แพงไปถ้าเจ้า จังบ่เอาเงินทองหาไว้ ออกมาจ่ายคำแพงเอ้ย เอิ้นได้ก็บ่คืนดอกเฒ่าเอ้ย เจ้าสิตายซะบ่จังบ่เบิ่งลูก ข้อยเบิ่งอยู่เฒ่า ข้อยเบิ่งอยู่ จังใดจังให้มันเป็นจังซี่ มันบ่ใหญ่ มันบ่ยั่ง ข้อยบอกเจ้าแล้ว ข้อยบอกเจ้าแล้ว โอ้ย พ่อบ่อยู่เดียวดาย แล่นอาญาและหวาน ตามบ้านดอกเมื่อยคำ ไผสิว่าพ่อบ้านนั้นขี้ที่กะจำเป็น พวกปากเหม็นสอพอแล้วแต่มันสิจาเว้า แฮงคิดไปปัดแฮงเศร้า ลูกนางยาวบ่น่าเลยสิตายง่ายคำแพงเอ้ย หยาดน้ำตาบิดอนอาสุชน ผู้พ่อเจ้านั้นขอเบาเสร็จบ่ทัน บ่น่าอายุสั้น ลูกพ่อที่แสนดี มาตะกุนทะลีเอ้ย โพดพ่อเสียดายให้ เจ้าตายไป พ่อสิไปส่งเขาทุกๆวัน ขยันหมั่นไปส่งเขาทุกๆวัน บ่ให้ลูกยากแค้นประการแท้เจ้าสิ่งใด ให้ลูกคอยอยู่ป่าไม้นั้นต้นใหญ่ใบดกหนา ถึงเวลาพ่อสิไปจงให้มากินข้าว อยากกินหยังให้มาเว้ากับบิดาอยู่ในป่า ลูกคำเอ้ย พ่อบ่คืนบุตราม อยากได้หยังให้ลูกแกล้งสิหาไข่นั้นพ่อกิน สิ้นแล้วละบัดนี้ลูกพ่อกุนทาลี คำเพียงเอ้ยคนดี นับแต่วันสิไกลเยิน เดินคนทางย่างคนสิ้น ผู้หนึ่งตายผู้หนึ่งเป็น นับแต่มื้อสิไกลห่าง โอ้ กเดินทาง ไปรอพ่ออยู่ป่าช้านั้นคอยท่าอยู่ฮ่มไฮ เงินคำพ่อหาไว้พ่อเสียไปนำ ให้เขาทำเป็นถุงใส่กะโหลงนั้นย่อให้ เฮาจงเอาไปใส่สองคนเอาพ่อลูก บ่ต้องกลัวทุกข์ ให้สนุกใส่นั้นจ่ายกิน นายมนุษย์ถูกกิน ชอบมานินทากัน อีกบ่ดนนานวัน พ่อสิไปตามก้น ดูตนเดลูกใจหล่า ชาติต่อไปพบสิมา ให้มาเกิดเป็นลูกพ่ออีกเด้อ ตูลูเอ้ย เจ้าผู้ผัวดอกแก้ว คันไปแล้วนา จงเจริญนั่นละเด้อ ลูกข้า แม่เฒ่าเอ้ย เฒ่า ว่าจั่งใดเฒ่า ลูกเฮาตายแล้วแม่นบ่เฒ่า ลูกตายเรียบร้อยแล้ว ปิดเฮือนปิดซาน ปิดประตูหน้าต่าง อย่าเพิ่มปิด อย่าเพิ่มปิด บ่ปิดเจ้าเฮ็ดอีหยัง ไป เจ้าไปบอกผู้ใหญ่บ้านประกาศจักคราว เจ้าเป็นบ้าติ ฮ้องกระจายข่าว ฮ้องก็เฮ็ดใหม่ มันก็ดังขวมทุ่งเท่านั้นแหละ มาจั่งเว้าแท้ เอา ก็สิดังทั่วบ้านให้มันได้ยินเฒ่า ไปเอิ้นพี่น้องมาเมี้ยนมัดอัฐิซอยกันไป ไป เฒ่า เจ้าอย่าเว้าเฒ่า อัน ห้วย เฒ่า หยุด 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 มาเด้อ หยุด ขวัญ หยุด เอ้ย หยุด ตื่น เจ้าอย่าเว้า เจ้าอย่าว่าเฒ่า เฒ่า เฒ่า เออ แม่เฒ่าเอ้ย ลูกของเฮาตายแล้ว ข้อยสิเอาไปเผาจูด เออ บ่ต้องเอิ้นคนอื่น ข้อยสิไปคนเดียว ตั้งแต่ข้อยกลัวชาวบ้านสิยากนำ เจ้าสิไปยากนำพี่นำน้อง สิไปยากนำพ่อผู้ใหญ่บ้าน เพิ่นประกาศข่าวเฮ็ดหยัง เอา กะโพกก็บ่ต้องจุด พลุก็บ่ต้องจุด อิหยังก็บ่ต้องเฮ็ด เอา ก็สิบ่ไปมนต์พระติเฒ่า เจ้าสิไปมนต์มาหยัง พระสิไปมนต์มาหยัง พ่อเฒ่าเอ๋ย ตามคองเมืองคองบ้านต้องมีสงฆ์จูงออกก่อน ก่อนสิขึ้นกองฟ้อนต้องมีสงฆ์สวดด้วย ขวยสร้างแต่งทาน เว้าแต่แนว เจ้าสิเฮ็ดแปลกบ้าน เจ้าบ่อายคนลือ เงินคำมีกะแต่งทานไปบ้าง บุ้ย กินทานสร้างนำบุตรตาผู้ตายจาก ฝากพระสงฆ์องค์พระสังฆเจ้าเอาไว้สิเกิดบุญตัวเฒ่าอันนี้ ไปมนต์ยาคูศักดิ์มาสวด อ้าย เจ้าอย่าเว้า มนต์ฮอดยาคูศักดิ์ ยาคูศักดิ์มนต์มา คันใส่ซองหน่อยกะตี เจ้าอย่าเว้าหลาย เอา เฒ่า เฒ่าเอ้ย เอ้ย ปัจจัยทายทานก็แล้วแต่เฮาสิใช้ เจ้าสิบ่กินบ่ทานนำลูกติเฒ่าวันนี้ อ๋อ เรื่องเปลี่ยนเงิน เจ้าอย่าเว้า สิเอาพระมาหยัง อย่าไปทรมานพระ แดดสิเผาทั้งเยิน แหนงสู่แพงเงินไว้ ทำไปกะเสียเปล่า ข้อยสิเอาไปเผาเพียงคนเดียวเท่านั้น เซาเว้าเรื่องสิเสีย เจ้าบ่ต้องเฮ็ด บ่ต้องหยังทั้งสิ้น เจ้ากับข้อยนี่บ่เฒ่า เออ ไปซื้อปลากระป๋องมาป๋องหนึ่ง มาเปิดสู่กันกินจ้ำแล้วก็หัน ลูกเอาไปเผาหัวนาเท่านั้น เมรุข้อยก็บ่ไปเผา เมรุก็สิบ่ไปเผา เป็นหยังเฒ่า เสียค่าธรณี 700 800 1,000 พุ้น เซา เจ้าอย่าเว้า เอา เจ้าสิบ่โปรยทานจักบาทติ เห็นว่าก็ได้ กะสิโปรยอยู่นั่นล่ะเฒ่า โปรยจักบาท สิโปรยสามก้อน เออ ก้อนละบาท ห่วย แล้วมาโปรยน้อยแท้ เอา สิโปรยหยังหลายแท้เฒ่า กับพระพุทธพระธรรมพระสงฆ์ครบสามพอดี เออ ก่อนสิอุ้มลูกลงจากเฮือนแม่นบ่เฒ่า เออ ข้อยก็สิหว่านซะก้อนหนึ่ง หว่านเสี่ยงๆ ไว้ เออ พอไปฮอดกลางทางข้อยก็สิหว่านอีกก้อนหนึ่งเสี่ยงๆ ไว้ เออ พอเผาแล้วเรียบร้อยฮอดที่ป่าช้าข้อยก็สิหว่านเสี่ยงไว้ เออ เฒ่า เออ ขากลับมาข้อยก็สิเก็บคืนมาเฒ่าซะ โอ้ย เฒ่าผีปอบเอ้ย นั่น ก็จะแม่นโพดแม่นโพด ก็จะแม่นบ่ย้านหมดย้านเปียงคัก เอา จั่งซั้นก็ตามใจเจ้า สิทำหยังข้อยก็บ่ว่าดอก เฮ็ดเอาทำเอาเองโลดเฒ่าเอ้ย เออ ข้อยสิเฮ็ดเองเด้อเฒ่าเด้อ เออ พ่อว่าแล้วคุณโยมเอ้ย ก็หอบห่อเอาคิงกาย อุ้มเอาบุตรตา เสื้อลำแพนพันห่อดีก็เลยย้าย กายหัวนาถึงป่าช้า ทำกองฟ้อนและเผาลูกอ่อน บอกลูกนอนอยู่ท่า ตอนเช้าสิส่งง่ายเด้อลูกหล่าเด้อ อยากกินหยังไปเข้าฝันพ่อเด้อหล่าเด้อ บัดนี้กล่าวถึงมัทธกุณฑลี ยามเมื่อมอดมรณา ได้เกิดเป็นเทวาอยู่เทิงสวรรค์ฟ้า มีวิมานทองแก้วสูงประมาณ 30 โยชน์ โสตถิผลนึกน้อมจอมเจ้าพุทธคุณ บุญที่ใจใสเหลื่อมกับองค์นอพุทธังกุล ได้เป็นทุนติดตามทรงสนองถึงเท่า ตายไปแล้วบ่มีเศร้า มีวิมานเนานั่ง บ่อึดอยากอิหยัง อาหารทิพย์มากล้น นางฟ้ากะมากหลายเด้นอ ยามสิเหาะล่วงไป ไปเที่ยวทางใด ขึ้นนั่งยนต์ยานบุญ อุ่นกะใจไพแคล้ว บ่มีแนวเคียงฮ้อน สนุกกินสนุกนอน บ่เดือดร้อนฮ้อนเฮง ฟังเสียงเพลงเทพฟ้า ละงมก้องเสพงัน อันว่าบุญบาปนั้นเป็นของแน่บ่แวลา บาปมีจริงบุญมีคัก ดังพระครูเพิ่นสอนตาน ผลศีลทานมีแท้ พุทโธเม นาโถ ธัมโมเม นาโถ สังโฆเม นาโถ เฮาเพิ่งได้คักแน่ ผู้ทำบุญบาปจะต้องแวลงอบายไฟไต้ มองไหม้จีไฟ การเลื่อมใสพุทธเจ้า หรือว่าตอนคำสอน มีผลจริงแน่นอน เกิดผลาจริงแท้ ขอแก่สาธุชนเชื่อ ครัวก่อพุทธศาสน์ อย่าสิได้ประมาทม้าง ให้ทำสร้างแต่ส่วนดี ในมื้อนี้กำฝ่ายมัทธกุณฑลี มีจิตใจเกษมสันต์ เบิ่งวิมานตะการโกง โง่ข้อดูแดนใต้ ชาวโลกานาทุเรศ สร้างแต่เหตุเดือดร้อน ปานนอนค้างอยู่แผ่นหินนา ศีลบ่เอาธรรมบ่เข้า ทานามัยกะบ่แต่ง แข่งชิงดีอยู่บ่แล้ว เป็นนาเวทนา มองไปทางป่าช้า เห็นแต่ซากกองฟอน เห็นบิดาครวญคราง ฮ่ำไห้ทั้งเว้า พอหากเที่ยวเอาเข้าของกินดีมาส่ง น่าสิทานให้พระสงฆ์อุทิศหาหยาดน้ำ ยังไคบ้างสิเกิดผลเด้นอ หาพาเข้าไว้ป่าช้า ปัดเอิ้นลูกมากิน บ่ได้ยินคำสอนเพิ่นเทศนาอ้าง เดินผิดทางย่างผิดเส้น มองบ่เห็นคุณค่า หาพาเข้าไว้ป่า มีแต่ฝูงมดน้อย สิคอยยื้อแย่งกันเด้นอ เกิดเป็นวันมีแต่ให้โศกกัน เอิ้นเรียกบุตตา อยากเห็นตนอยากเห็นตัว เฮ็ดจั่งใดสิเห็นได้ เพิ่นว่าเหหนให้นำคนตายไร้ประโยชน์ ให้นำหมอกกระเบื้องยังสิได้ขัวบักขามนะ สิ้นสุชนเนตรน้ำ หาประโยชน์บ่มีนา น่าสงสารบิดาตานีแพงเอาหาย ยามลูกชายเจ็บป่วยไข้ หมอบ่หายาบ่ใส่ บัดยามลูกตายไป เที่ยวหาเอิ้นไปทั่วป่าช้า อยากเห็นหน้าเรียกหาเด้นอ คิดไปมาส่ำผีบ้า ส่ำกับว่าหลงจิต ผู้หนึ่งไปเมืองมิตร เฮ็ดจั่งใดสิคืนโค้ง คันบ่ลงไปไขข้อ ความเป็นจริงแจ้งกระจ่าง พ่อสิเดินผิดทาง มื้ออื่นเช้าสิไปรออยู่ป่าช้า คอยท่าพ่อสิมา ในตอนนี้สมมุติว่ามื้ออื่นเช้า วันใหม่อรุณไข มัทธกุณฑลีเทวบุตรสิไปลาดพ่อคิงผู้เคยเลี้ยง เลยแปลงเป็นคือเขา มัทธกุณฑลีคนเก่า คอยท่าพ่อแก่นเจ้า เพิ่นสิมาส่งเขาบัดยามเช้า อยู่ป่าดงนั่นล่ะนา ศรัทธาโยม นี่นอ ว่าแล้วมัทธกุณฑลีจึงเหาะลงสู่ไพรวนาแดนป่า รอบิดามาส่งข้าวในตอนเช้าเพื่อได้ตักเตือนก็มีนะกาละครั้งนั้น กลางคืน สร้างมาดลเอาหาย กลางเวนเอ้ย จังเมิดง่าย ง่ายกะได้ทอง่าย ความกะได้ทอความ นั่นนอนได้กะทอนอนนา อ่อนซ้อนเด้ ลูกชายหลานเนี่ย มาหนีไกลจากพ่อแม่ บ่ทันเฒ่าบ่ทันแก่ กะมาตายจากซ้ำ ผู้ทำให้นั้นคิดนำเนื้อ กลางเวนเอ้ย โพดนานค่ำเนื้อ ตาเวนเอ้ย โพดนานค่ำเนื้อ กลางคืนเอ้ย หาต่ำเนื้อ จังแม่นนานแจ้งหายละนอนความกะพองหาย พออยากตายน้ำลามบุตรตาตนในพ้นโศก โศกบ่มีลูกน้อยปะตายจ้อยนั้นจากจร นา จากผีดอนหรือผีหญ้า จากผีนาหรือผีภู หรือแม่นอาหักบ้านสถานคุ้มนั้นโกรธคือ จึงทำให้ลูกเลี้ยงมาตายจากเป็นผี หนีจากไปเป็นสางห่างสะเทินไกลเอิน ไปหาเอินหาเอินอยู่ตามดงนั้นพงป่า อยากเห็นหน้าบุตรา เอินจนคอแหบแห้ง เห็นได้กะบ่อนเจอดินนอน นอนละเมอปานผีเขา นางจับเหงาอยู่คือไก่ ไปส่งเขามื้อใด ลูกบ่กินให้จ้อยนั้นคอยได้กะทอคอยเนี่ย ลูกอ่อนน้อยสังพอนั้นบิดาเนี่ย บ่รักษาเวลาเป็นจังบ่มาจาตาน เว้าพื้นหญ้าพื้นหวาน พอคือหาจนล้าอ่อน ย่างจนหัวเข่าคอน สัวสิได้แต่ละตน จนเพลียล้านั้นอ่อนเพลีย เนี่ย เมียกะว่าแต่หายบ่จ่ายนั้นเงินตรามเนี่ย บ่รักษาฟรีฟรี กะยังใครสิไปเอิ้น มันเอาเงินเอาซ้ำ ค่าเดินทางกะเอาอีก ไปเสียสละได้มันหายให้กะว่าไค เนี่ย โยมแม่ โยมแม่เอ้ย ในมื้อนี้ อยู่บ่ได้สิไปเรียกหาบุตรา เตรียมอาหารปูปลาพร้อมทั้งต้มข้าวเปียก แม่ยายค้อนสิไปฝากลูกน้อยพร้อมสากร โอ้ย เตรียมบ้านของเขาเอาไว้ไปหน้าหาจนพ้อ บ่วันใดกะวันหนึ่ง จะต้องไปให้ถึง จะต้องตามให้พบพร จิจาเว้าจังสิเศร้า เนี่ย ตื่นจากนอนแต่ตอนเช้า แต่ก่อนไกลใจกะสั่น เนี่ย ขยันไปขยันมา บ่จมเลยเจ้าทั้งหลาย ยากก็อยากเห็นหน้าบุตราตนได้เว้าต่อ มาตะกุนทาลีเอ้ย ให้ฟ้าวมาพอ พอนี่มาส่งเข้ามากินถอนยาสุนัน น่าสงสารเหลือหาย เอิ้นลูกชายจนเสียงลา มาตะกุนทาลีเอ้ย ลูกคำเอ้ย ลีเอ้ยลี เห็นลูกข่อยบ่ยาย มาตะกุนทาลี โอ้ย เอิ้นลูกมาเดินเรียบรอบป่าช้า น้ำตาย้อยอ่อนมัน มาส่งเข้าหลายมื้อเลย ยายผ้า ยายลี่ ยายตุงเอ้ย มามื้อแรกก็บ่กินให้ข้อย ข้อยทอดไข่มา ข้อยว่าแม่นมันสิกิน ข้อยนั่งเฝ้าก็บ่มากิน มดขึ้นซื่อๆ ไปมื้อสองข้อยก็ไข่ทอด ข้อยก็ว่ามันสิกิน มันก็บ่กินนี่ ข้อยยายเกี้ยงเอ้ย ข้อยเหลือมกตกใจ สามมื้อ สี่มื้อ มื้อนี้เด้อลูกนี่ มึงบ่กินกับ มากินข้าวนำกู ผีหลงผิดกันกับกูแท้ๆ ละ มื้อนี้ได้อาหารทะเลกับอาหารญี่ปุ่นมาฝากลูก ได้มาม่ากับน้ำปลาทิพรส บ่นัวมึงสิเสียวเด้อ อาหารต่างประเทศพุ้นเด้นี่ มาตะกุนทาลีเอ้ย มาค่ำมา มาหาพ่อลูกคำเอ้ย พ่อนี่เอาข้าวห่อกับอาหารร้อนๆ มากินถอนหีบแล่นไว้ เจ้านั้นไปอยู่ไส พ่อมาหาตุมื้อ คือบ่เห็นฮอดฮอย คือบ่ได้ฮอดกิน หีบมากินข้าวน้ำ พ่อมาแล้ว เจ้าอยู่ไสลูกคำเอ้ย มาตะกุนทาลีเอ้ย มาเด้อ มากินต้มข้าวเปียกแม่ยายค้อนเด้อ คุณโยมเอ๋ย ในคราวนั้นมัทธกุณฑลีน้อยนามหน่อเทวบุตร หยุดฟังเสียงบิดาเรียกขานว่านเอิ้น เอิ้นให้ไปกินข้าวฟังสำเนาน่าสงสารนี้ จึงแปลงเพศทันทีมีรูปร่างดังเขามาเฮไห้อยู่ป่าไพร ยินเสียงพ่อฮ้องไห้กะไห้ตอบคือกัน ยืนกอดอกครวญครางโอดโอยทั้งฮ้อง เสียงโอยโอยอยู่ในดาว บ่พ้อข้าวกะพ้อพ่อ น่าสงสารเด้น้อ พ่อมาฮ้องเรียกเอิ้นอยากเห็นหน้าลูกชาย ขาย่างย่ายปากกะเล่าโอ ยโอย เสียงโหยหวนวิงวอนอ่อนใจอยู่ในดาวก็มีนักกาละครั้งนั้น คราวนั้นพราหมณ์แลจ้องมองไปอยู่กลางป่า เห็นตั้งแต่กุมารายืนกอดอกฮ่ำฮ้อง มองแล้วก็ซื่นใจ แม่นผู้ใดเด้ดี คือมาลูกมัตตกุณฑลีแท้ว่า มองเบิ่งหน้าเบิ่งตาคือไปหมดตลอดเกลี้ยง เสียงเว้าก็แฮ่งคือ เจ้าผู้ค้ำตอนตื้อแม่นเป็นทุกข์แนวใด อดพอไขวาจาบอกมาเดี๋ยวนี้ มีหยังเจ้าอยากได้น้อ ให้ไขคำแจ้งข่าว อดพอไขเรื่องราว คันแม่นแนวพอซอยได้ สิหาให้พอขีนคำเอ้ย โอ้ เดี๋ยวนี้ข้ามีเรือนรถไว้ทำด้วยแท่งทองคำ แต่หากยังแนวเดียวคือบ่ทันมีล้อ โอ้ย จักสิหาเอาล้อแต่ที่ใดมาใส่ ถ้าหากหาบ่ได้สิตายถิ่มกะส่วนยอม ปาด ข้านี่เป็นทุกข์ย้อนเพราะล้อรถบ่ทันมี จึงได้มาเฮฮ่นอยู่ป่าดงพงไม้จั่งซั้นล่ะคุณพ่อเอ้ย ดูรา มานพน้อย บ่ต้องทุกข์อกขันเด้อคำเด้อ ล้อของมันแม่นสิทำด้วยหยังบอกพ่อมาเดี๋ยวนี้ เจ้าสิมักล้อแก้ว ล้อโลหะ ล้อทองคำ หรือล้อเงินก็ตามซ่าง บุตรตาหล่าให้ว่ามา พ่อนี่มีสองทางสิหาให้แก่เจ้า ว่าแต่เจ้าเว้าให้พ่อฟัง เจ้าอยากได้ล้อหยังเว้ามาเบิ่งลูกคำเอ้ย บัดนี้มัทธกุณฑลีน้อย นามหนอเทวบุตร จึงทำทีเป็นดีใจ เมื่อได้ยินบิดาเว้า พ่อของเฮาแต่คราวกี้ ยามลูกป่วยแต่หัวที บ่หายาแก้โรค มาทุกข์โศกอยู่ป่าไม้ เฮให้บัดลูกตายเด้นอนนา เห็นรูปร่างของเฮาคล้ายเหมือนดังมัทธกุณฑลี ยินดีหาล้อรถดังประสงค์มาให้ เฮาสิแกล้งลองใจให้แกหายกังขา หาโอกาสที่สมเหมาะสิได้เทศน์โปรดสี คุณโทษประโยชน์ได้สิเฮให้ฮอดลูกตายเด้นอนนา ว่าแล้วฝ่ายน้ำตาให้แสนดีใจแกล้งว่า ขอบพระคุณที่สิหาล้อรถให้ข้าพระเจ้าตามที่ปรารถนา แต่ว่ารถข้านั้นทำด้วยแท่งทองคำ ล้อใดๆ ก็บ่ควรที่สิเอาไปใส่ ข้าต้องการอยากได้ล้อเพียงสองอันที่ก้ากันนา ฟังเด้อพ่อพราหมณ์เด้อ เบิ่งเจ้าอยากได้ล้อหยัง หนึ่ง อยากได้พระอาทิตย์ สอง อยากได้พระจันทร์นา สิเหมาะกันกับรถที่ก่อแปลงด้วยทองแท้นา แต่ว่าเดี๋ยวนี้นั้นข้าบ่มีทางแก้ มองได้ก็มองเปล่า จนปัญญาบัดสิเอา เห็นกับตาอยู่แท้แท้ แต่มือยืดยืดบ่ถึงเด้นอนนา เหิงนานดนกว่านี้ข้าต้องทุกข์อุกตาย นายของเห็นอยู่กับตา แต่หากเอาบ่มีได้ ขอท่านเอามาให้พระอาทิตย์จันทร์ทั้งสองหน่วยแน่แม่ คือสิดีโพดแท้ จงเอาให้อย่าสินานนา ข้านี่ทรมานยิ่งอุกใจจริงทุกข์แง่ คันมันเอาบ่ได้ ข้าต้องตายคักแน่ ข้าต้องตายแท้แท้ มีแต่แล้วแล้วแล้ว มีแต่แล้วแล้วกะจ้องมองแล้วกะทอบมองนา อยากได้ล้อรถทอง พระอาทิตย์ข้างขวา พระจันทร์อยู่ข้างซ้าย คันแม่นเอาบ่ได้สิตายเมี้ยนมิงมะลายนา ตายกะตายคราวนี้ ข้าต้องตายเป็นผี คันบ่ได้จั่งว่า ท่านนั้นมีปัญญา ขอจงเอาให้ข้าไวๆ หน้าอย่าอยู่โดนนะ สงสารคนผู้ที่เฮหนให้ทุกข์ใจบางแน่ อดพอช่วยแก้บาง พอให้ข้าซื่นมาโน ซื่นมาโน ซื่นมาโน นอน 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 บ้า เด็กนี่แม่นเด็กบ้า หรือหางว่าเด็กดีโยมเอ้ย มีที่ใดเด้ว่าหาบ่กินควายตูม กูเกิดมาจนกูเฒ่า เราเกิดมาจนว่าแก่ ตั้งแต่ลอดท้องแม่ มืนตาดูโลกนี้ ออกมาแล้วออกว่าดนเด่นน้อง มีคนใดเขาอยากได้พระอาทิตย์กับพระจันทร์ เอามาเป็นล้อรถกะสร้างฝันบ่เป็นเรื่อง เมืองใดจาเขาเอาได้ อย่าจาไปบ่เข้าทาง พระอาทิตย์มีไว้ส่องโลกา ยามกลางเว็นให้ฮุ่งแจ้งสังแปงเว้าบ่เห็นตวงเด่นน้อง พระจันทร์สอดส่องลานั้นแจ้งฮุ่งยังกลางคืน อย่าฝืนกฎธรรมดา แอวเอาบ่ต้องแจ้ง แสงพระสุริโยฮ้อน แสงอัคคีกะบ่เปียง ผิดฮีตบ้านของเมือง เจ้านี่บ้านแท้นแท้น อย่างหาเว้าบ่แม่นแนว เนี่ย ผู้ใดบอกเจ้าแล้ว แอวเอาหน่วยพระจันทร์ทิศ ผิดทำนองของเมือง เพิ่นบ่สอนสั่งเป็นบ้าน ของอยู่สูงเกินฟ้า สิเอามาได้หรือละว่า แขนบ่ยาวยืดฮอดฟ้าน หรือสิเอื้อนหน่วยพระจันทร์ บ่พระอยากให้ต่อเจ้านั้น ตายเกิดจักแสนกาป สัพพัญญูอีกแสนองค์ เกิดมาแดนใต้ จ้างเก่าบ่ได้ อย่าจ๋าไปโลกสิซา เจ้านี่บ้านแท้นแท้ง เขาโง่เบิ่งกว่าควายเนี่ย ไผสิซอยเจ้าได้ อยากให้ฝากพระอินทา มีพันตาพันแขนก็เอามาบ่มีได้ อย่าจะไปปากสิเบี้ยว ฟันสิกุด ลิ้นสิขาด เกินชั่วชาติแท้แท้ บ่แลสิ่งเบิ่งเจ้าของ ต้องให้เจ้านั่งห้องยืนฮู้อยู่คือกาคำ จ้างสะเด้อจัก 10 แสนก็บ่เอามาได้ ผู้ใดจ่าผู้นั้นบ้า ผู้ใดจ่าผู้นั้นโง่ ปาติโท พระจันทร์ทิศอยู่ฟ้าสิเอามาเป็นลูกล้อม คันบ่บอกกะแม่นบ้าสง่าเว้าสิ่งบ่เคิง เอ้ย มาอยากหัวเด้เว้ย หัวแต่ เช้ากะเท่าค่ำตะวันตก หัวแต่เพ็ญเดือน 3 ฮอดแฮมเดือน 9 พออยากเซากินข้าว จักสิปีได้หา ว่าแม่นเด็กมีปัญญา แท้ที่จริงกะแม่นบ้า บ่เคยพอนะ กะสร้างอินนั่นล่ะนะ กำเวน อย่าจ้า บ่แม่นของ โอ้ย ผู้ใดบอกเจ้ามาสร้างโง่เหงาเบาปัญญาแท้ สิเอาพระอาทิตย์กับพระจันทร์เฮ็ดจั่งใดสิเอาได้ หีบเศร้าฮ้องเศร้าไห้ อยากอายดินอยากอายป่า หน้าอยากหัวกะพ่องนั่น อย่าหาเว้าบ่แม่นแนว เศร้า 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 เด็กโง่ ห่วย คือจั่งว่าจั่งซั้นน้อ พ่อพราหมณ์น้อ บัดนี้น้อ บ่ว่าจั่งซั้น สิว่าจั่งใด เจ้าคิดเบิ่งให้มันคักๆ คิดเบิ่งให้มันคักๆ ว่าติ จั่งซั้นแหล้ว จั่งใดจั่งมาฮ้องเอาพระอาทิตย์ จั่งใดมาฮ้องเอาพระจันทร์ว่าติ แม่น โอ้ เว้าจั่งเว้านี่ ท่านว่าเฮาโง่เฮาบ้า กะบ้าเท่านั้นแหล้ว พระอาทิตย์อยู่เทิงฟ้า พระจันทร์อยู่เทิงฟ้า เจ้าสิมาเฮ็ดล้อรถ เมืองใดประเทศใดเขาเฮ็ดเขาเว้า มีแต่เด็กน้อยผีบ้า ศรีมหาโพธิ์ ศรีธัญญารับเท่านั้นแหล้วแนวนั้น บ้านเมืองใดเขาก็บ่เอาดอกติ จั่งซั้น บัดนี้ฟังเด้อพ่อพราหมณ์ ท่านนั่นว่าผมบ้า ที่ผมมาเฮ่ฮ่นให้เอาพระอาทิตย์ เฮ่ฮ่นให้เอาพระจันทร์มาเฮ็ดล้อรถนี่ ว่าติ แม่น ระหว่างท่านกับผมเนี่ย ท่านนั่นมาเฮ่ฮ่นให้นำลูกนำเต้าท่าน เอาข้าวเอาน้ำมาให้ลูกท่านอยู่ป่าช้านี่ ลูกของท่านนั่นเห็นตนเห็นโตบ่ ตายไปแล้ว เผาไปแล้ว มีแต่ขี้เถ้า มีแต่กระดูกนั่นนะ แล้วลูกของท่านนั่นมากินข้าวท่านบ่ มันเห็นตนเห็นโต เห็นเป็นคนโพโวมากินข้าวท่านบ่ ว้าย แล้วบัดนี้มาย้อนเบิ่งของผมเนี่ย ผมนี่ฮ้องให้เอาพระอาทิตย์เนี่ย ฮ้องให้เอาพระจันทร์เนี่ย พระอาทิตย์ของผมนี่มันมีตนมีโตเด้ พระจันทร์ผมก็มีตนมีโต ผมฮ้องให้เอานี่ ผมยังเอาบ่ได้ แล้วบัดนี้ท่านมาฮ้องฮ่ำไห้นำลูกนำเต้า เอาข้าวเอาน้ำมาส่งลูกเต้า ท่านบ่มีตนมีโตนี่ ถามว่าไผสิบ้ากว่ากัน พ่อพราหมณ์ โอ้ เว้าจั่งเว้า เจ้ามาฮ้องมาไห้ เอาหน่วยพระอาทิตย์หน่วยพระจันทร์ เจ้ายังเห็นตนเห็นโต แม่น บัดว่าพ่อนี่มาฮ้องมาไห้หาคนตาย แม่น บ่เห็นตนบ่เห็นโต ผู้ใดบ้ากว่ากันว่าติ แม่น ว้าย มันบ่แม่นสิแม่นความมันล่ะติยาย มาสร้างเว้าเป็นตาหน่ายแท้น้อ ท่านนั่นเป็นแนวเสื้อเครือกอพงใดน้อ เป็นเทพเจ้าเหล่ากอเผ่าใด ขอให้ท่านนั่นแจ้งหายดับโศกโศกาเบิ่งกะนา ท่านนั่นเป็นผู้ใด สมาเงิดมาสะอ่อนมาแจ้งแท้น้อหั่นนี่ โอ้ย พ่อพราหมณ์เอ้ย ท่านถามว่าเฮานี่เป็นผู้ใดว่าติ จั่งซั้นเจ้าเป็นผู้ใด เทพเจ้าเหล่าปรินโทผู้ใด เฮาบ่ได้เป็นเทพเจ้าองค์ใดดอก เฮาก็คือมัทธกุณฑลีลูกของท่านนั่นล่ะ ที่ตายไปตั้งแต่กี้นั่นน่ะ เอามัทธกุณฑลี แม่น มัทธกุณฑลีจั่งใด ท่านก็บ่เคยได้สร้างกินทาน เพราะไงศีลบ่ได้รักษา อีกภาวนาบ่ได้เข้า หรือสิได้ส่วนกุศล คันแม่นตนตัวหล้ามัทธกุณฑลี บาตรเช้าก็บ่ได้ใส่ เพลจังหันก็บ่เคยไป ท่านได้บุญก่อสร้างสิ่งใดแท้จั่งว่ามา ให้เฮาถามท่านเบิ่งกะดู โอ้ ท่านนี่แม่นไผก็เว้าแจ้งๆ สู่พ่อฟังเบิ่งดู คันว่ามัทธกุณฑลีนั่นกินหยังทานหยัง คือจั่งวัดบ่เข้าพระเจ้าบ่ขาบจักเทื่อ เฮาบ่ได้กินบ่ได้ทานหยังดอกพ่อพราหมณ์เอ้ย แต่ว่าตอนที่เฮาป่วยก่อนเฮาสิตายวายสิ้นนั่นว่าติ องค์พระสัมมาสัมพุทธเจ้าเสด็จผ่านหน้าบ้าน รัศมีสาดส่องเข้ามาในเฮือน เฮาเห็น เฮาได้นอนผินหน้าไปหาพระพุทธเจ้า ตอนที่เพิ่นเดินผ่านหน้าบ้าน ตอนที่เพิ่นเสด็จผ่านหน้าบ้านนั่น เฮาได้เอาใจน้อม ต่อพระพุทธ พระธรรม พระสงฆ์ บอกว่าสาธุเด้อ ถ้าข้าตายไวสิ้นให้ผินไปเทวโลก โศกข้ามีหมื่นล้านได้พานพ่อพ่อพระโค โอ้ หลังจากนั้นเฮาก็ม้อยมับดับสังขารตายสั่นล่ะพ่อพราหมณ์ เว้าจั่งเว้า มัทกุณฑลีอีหลีติ เอ้า มัทกุณฑลีอีหลีนี่ล่ะ เทวดาบ่นี่ เออ เทวดาคักๆ นี่ล่ะว่าติ แม่น เอาเทวดา ว่าจั่งใด ให้ถามแหน่ คันว่าเทวดาคักฮู้จักซุอย่างซุแนว เอา ก็ฮู้จักซุอย่างซุแนวแหล้วเนาะ เทวดาเนาะ วันที่ 16 กันยา มื้ออื่นมื้อฮือเลขสิออกตัวใด โอ้ย อย่าสิมาถามแนวนั้นเถาะ 4 ปีบ่ทันถืกจักเทื่ออยู่ คันสิบอกไปย้านมันบ่ออก สิบ่ได้มาอีกบ้านบึงแกนี่ อย่าถามเถาะ อันแนวจั่งซี้ อันให้ผมถามอีกแหน่ คันสั่นคันบ่ฮู้จักเลข อันถามหยัง อันข้าวอันน้ำซ้ำปลานี่หามาให้กินซุมื้อ เอามาส่งซุมื้อ เป็นหยังจั่งบ่กินให้แหน่ มันเคียดมันขมแนวใดสิได้เย็นเดียวนี่คือบ่กินให้แหน่ โอ้ มีแต่มดแต่แมงจ่ออยู่เยอะๆ อยู่หั่นเนี่ย พ่อพราหมณ์เอ้ย ข้าวน้ำซ้ำปลาที่พ่อหามาให้ข้าพเจ้านี่ ข้าพเจ้าบ่ได้เคียดบ่ได้ขมดอก เพียงแต่ว่าข้าพเจ้านี่กินบ่ได้ เอา คือสิกินบ่ได้ มันบ่แซ่บบ่ ตายไปแล้วไปเกิดเป็นเทวาอยู่สวรรค์เทิงฟ้านี่ เสวยแต่อาหารทิพย์ซั่นเด้ เดี๋ยวนี้อาหารพวกนี้นี่กินบ่ได้ เสวยบ่ได้ เอา เฮ็ดจั่งใดจั่งสิได้กินได้อยาก บัดผู้ตายไปซั่นน่ะ โอ้ คันท่านอยากให้ข้าพเจ้าได้อยากได้กินอาหารของท่านเนี่ย แม่น ให้เอาไปทานให้พระพุทธพระสงฆ์ ให้เอาไปทานให้พระสงฆ์ผู้ที่เพิ่นทรงศีล ผู้ที่เพิ่นมีศีลพู้น อุทิศหาหยาดน้ำไปให้ข้าพเจ้าซั่นตั๋ว จั่งสิได้กิน จั่งสิได้เสวยอะ มันแม่นบ่น้อ แม่นซั่นตั๋ว มาวางไว้จั่งซี้ก็มีแต่ฝูงมดน้อยเถาะตั๋ว มาอยากมากิน ว้าย บ่เชื่อดอก อย่ามาเว้า แน่ ว่าเอาไปให้พระหลวงพี่ศักดิ์ก็ฟาดหมดตอนนั้นแล้ว แน่ สิได้กินติหั่นเนี่ย ฟาดเบิด เพิ่นก็ฟาดเบิดอยู่ เพิ่นก็ทำวัตรอุทิศหาหยาดน้ำ เฮาก็ได้รับคือเก่าหั่นล่ะ โอ้ เป็นจั่งซั่น แม่น ต้องเอาไปให้พระสงฆ์องค์ข้าเจ้าอยู่ในวัดในวา เพิ่นตรวจน้ำใส่ให้ผู้ตายจั่งสิได้กิน แม่น เอา เฮานี่ขอโมทนาน้อมขอบใจจริงเด้อ แจ้งจ่างป่าง แก้หนทางให้เทื่อนี้สบายบ้างคู่สู่แนว เฮาส่วงละ ต่อไปนี่สิเซาขี้ถี่เซาขี้เหนียว สิกินสิทาน สิออกบุญออกทานนำเพิ่นเด้อ ลูกคำเด้อ ในตอนนั้นศรัทธาญาติโยม พ่อใหญ่แม่ใหญ่เฒ่าอทินนะบุพกะพราหมณ์ ได้ฟังความจริงจากเทวบุตรมัทกุณฑลีผู้เป็นลูกชายของเจ้าของแล้ว ตื่นขึ้นยามมื้อเช้า จากที่เคยไปป่าช้า ก็เลยเอาข้าวไปส่งวัดส่งวาถวายพระเจ้าพระสงฆ์ อุทิศสาหยาดน้ำ ผลบุญนั่นก็ไปตกกับมัทกุณฑลี มัทกุณฑลีตั้งแต่ตายมาก็หัวจะได้กินข้าวเทื่อนี้เทื่อเดียว กลับมาเข้าฝันพ่ออีก ว่าพ่อเอ๋ย ข้าวที่พ่อเอาไปทาน มัทกุณฑลีได้กินเทื่อนี้ล่ะ แต่ว่าหังคือขาดเสื้อผ้าหน้าแพรพะนะ พ่อใหญ่แม่ใหญ่ ในตอนนั้นเฒ่าพ่อใหญ่อทินนาบุพกะพราหมณ์ก็เลยทานเสื้อทานผ้าทานแพรอาหารหวานคาว เข้าวัดเข้าวาถือศีลรักษาศีลจนกระทั่งตาย เป็นคนเซาขี้ถี่เซาขี้ตระหนี่ สืบต่อไปเทศน์ในนิทานเรื่องเศรษฐีขี้ถี่มาฮอดหว่างนี้ก็จบนิทานลงพอดี ตีฆ้องเป็นธรรมทานสาธุการ พร้อมๆ กันเทอญ สาธุ จบนิทานแล้ว พ่อใหญ่แม่ใหญ่